వందనము శ్రీ పర్తిసాయికి, ప్రణామముల ఆనందదాయికి, ప్రణతులివియే పరమాత్మునికి, ప్రణవనాద సుధాప్రియునికి నమస్సులివియే. ఈరోజు సత్యసాయి పుట్టినరోజు, ఈరోజు సకల జనుల పండుగ రోజు, రాముడు పుట్టినరోజు, ఇది రహీము పుట్టినరోజు, యేసు పుట్టినరోజు, మన సాయీసుడు పుట్టినరోజు. ఇందాక స్వామి వస్తుండగా చిరుజల్లు, అది దేవాతి దేవతలు స్వామిని అభినందిస్తూ మనల్ని ఆశీర్వదిస్తూ కురిపించిన పన్నీటి జల్లు. ఆయన రాగానే ఈ తేజాన్ని చూడడానికి ఆ దివ్యతేజుడు సూర్యభగవానుడు కూడా బయటకు వచ్చాడు. అభయమిచ్చే సాయిని ఆనందంతో దర్శించాలని వేవేల కళ్ళు వేచి చూస్తున్నాయి, తరించిపోవాలని తపిస్తున్నాయి. స్వామి రథం కదలి వచ్చింది, ఆశ్రిత కోటి మనోరథం ఫలించింది. ఇట్ గివ్స్ మీ గ్రేట్ ప్లెజర్ టు ప్రెజెంట్ ల్యూమినరీస్ ఫ్రమ్ ద స్పోర్టింగ్ ఫ్రటర్నిటీ హూ ఆర్ హియర్ టు గ్రీట్ యూ ఆన్ యువర్ 80th బర్త్డే. May I now request a sportsman who brought unique glory to India by winning the silver medal in the 2004 Olympic Games, Colonel Rajyavardhan Singh Rathore, to come and offer to you for blessings the 80th birthday insignia with its message of global peace, unity and harmony. And last but never the least, Sachin Tendulkar. We are extremely honored to be here, and we feel proud that we got this opportunity to wish you on your 80th birthday. Please bless all of us and stay with us forever. Thank you so much for allowing us to be here. స్వాగతం సుస్వాగతం, స్వాగతం గురు సాయినాథ, స్వాగతం సుస్వాగతం. డియర్ భగవాన్, ఐ కెన్ లిటరలీ ఫీల్ ది ఆర్మీస్ ఆఫ్ మిలియన్స్ ఆఫ్ డివోటీస్ ఆఫ్ ది వరల్డ్ ఓవర్ హూ ఆర్ పోరింగ్ అవుట్ దర్ హార్ట్స్ విత్ లవ్ టు దిస్ గ్రేట్ డే. I have no hesitation in saying today that the message of love has spread across countries and cultures, religions and races, by reaching mankind and teaching mankind the importance of good thoughts, good words and good deeds. To the entire mankind, thou art the friend, philosopher and the guide. My dear sisters and brothers, let us be assured that we have reached a point of time in history when we'll be a witness to the cloudburst of pure divine love that will engulf humanity, and therefore let there be no doubt that the era of fear has ended and peace will reign supreme for all of us. He is fathomless, never-ending, selfless love. He is our divine mother and father. He is the savior of his own creation. He is the Kali Yuga avatar,
Bhagavan Sri Satya Sai Baba. A wise man offers us priceless jewels of wisdom. A God man offers us priceless tools of transformation. On behalf of all of us, I pray that Bhagavan Baba will give us his divine discourse, his words, which are priceless tools for our spiritual transformation. Jai Sai Ram. Embodiments of love. మానవుడు శాంతి నిమిత్తమై జన్మించాడు కానీ పదవుల కోసం జన్మించలేదు. Man is born to be peaceful and not to occupy positions of authority. ఎన్ని ఉండినప్పటికీ మానవులకు శాంతి లేకుండా జీవితమే శూన్యం. You may have lots of things in life, but without peace, the life has no meaning and value. దైవం మనుషు రూపేణాని మనుషుడు మనుషుడు కాదు. Therefore, we should not consider ourselves as simple human beings. No, you are essentially divine. ఏ దేవుని యొక్క పేరు పెట్టినప్పటికీ, ఏ దేవుని యొక్క రూపం పెట్టినప్పటికీ, అందరి ముఖము ఒకటిగానే ఉంటుంటుంది. మనుషుడి ముఖమే ఉంటుంటుంది, కానీ మరొక రూపం ఉండదు. So you may have any name, any form, but essentially yourself is same. కనుక మనం రూపాన్ని తీసుకోకూడదు. So we should not go by form. వారు చేసినటువంటి యొక్క మహత్తరమైనటువంటి శక్తి భావాన్ని మనం పుట్టాలి. We should understand the spirit behind it, the motive behind it, and sacred thought behind it. మనం పులిహోర చేస్తాం. And you make pulihora. చక్కెర పొంగలి చేస్తాం. చక్కెర పొంగలి. చిత్రాన్నం చేస్తాము. చిత్రాన్నం. పాయసం చేస్తాం. పాయసం. ఇవన్నీ కూడా బియ్యం వల్ల పుట్టినవి. They are all rice preparations. దాన్ని ఒక పొడిగా చేసి దీని వల్ల దోశ చేస్తాం. And you can make it rice flour and make a dosa. తర్వాత ఇడ్లీ చేసుకుంటాం. Or idli. ఇడ్లీ అని ఒక పేరు. Idli is one name. అన్నము అని ఒక పేరు. We have the rice. ఈ విధంగా తీసుకుంటే మనం తినే తిండిని బట్టి, ఆహారాన్ని బట్టి దీనికి పేర్లు మారుతున్నాయి, కానీ లేకపోతే అన్ని బియ్యమే. The names go on changing depending upon the item that you partake or consume, but basically it is rice alone. అయితే బియ్యం అన్ని ఒకటే అయినప్పటికీ పాకము, though the rice is same, but అదే సంస్కారము. This paka, the preparation, is samskara, refinement. మనసును సంస్కరింప చేసుకుంటే అది చాలా పవిత్రమైపోతుంది. We have to polish or refine our mind. అప్పుడే దాన్ని మనం భుజిస్తాము. Then only that food which is cooked, బియ్యాన్ని బియ్యాన్ని ఎవరు కూడా తినరు, is fit for consumption. కనుక అతని యందు ఉన్నటువంటి ఆత్మ అందరి యందు ఉంటున్నది. The cosmic principle of divinity is present in all. అప్పుడే దైవత్వం అనేటువంటిది వెంటనే జంటనే ఇంటనే ఉంటుంటుంది. Then only you will experience God behind you, with you, above you, below you, around you. నీవు కేవలం జీవితమంత నెగటివ్ గానే బ్రతికితే నీకు ఏనాటి పాజిటివిటీ చిక్కుతుంది. In fact, you are leading life in the negative way, full of negativity. కనుక నిరంతరము దేవుడు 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 అని దేవుడి కోసం దేవుడాడకూడదు. You don't need to search for God incessantly. నేను ఒకడున్నాను. I am here. నా యందు కూడాను భగవంతుడు ఉన్నాడు. God is in me. కనుక ఈశ్వర సర్వభూతానాం. God is present in all living creatures. కనుక నా దేవుడు నా యందు ఉంటున్నాడు. నా పేరు కూడాను దేవుడే. God is in me. My name is God himself. దేవుడు అంటే ఏమి? What is the meaning of this word దేవుడు? ప్రత్యేకించినటువంటి ఒక స్వరూపం కాదు. God is not a specific form. దైవానికి నామరూపం లేవు. God is beyond name and form. కాని జగత్తులో ఉండినటువంటి యొక్క సమాజమును రచించే నిమిత్తమై మనం పనులు చేయాలి. We have to conduct ourselves and fulfill the tasks assigned to us in order to be in society. ప్రతి మానవుడు కూడాను పుట్టినందుకు ఏదో కొన్ని పనులు చేయాలి. Having been born as a human being, one should do certain tasks. సత్కర్మలు ఆచరించాలి. One has to go along the path of truth and righteousness. అప్పుడే సదాచారం మనలో బయలుదేరుతుంది. Then only there will be good behavior and good conduct in life. ప్రేమ స్వరూపులారా, embodiments of love. మీరందరూ ఆత్మ స్వరూపులే కానీ దేహ స్వరూపులు కాదు. You are not merely the body. You are verily the atma, the spirit indeed. దేహము పంచభౌతికము. The body is of senses.
దేహం కూడా తప్ప ఎప్పుడు. The body is bound to fall, die someday. దేహి నిరామయుండు. The indweller is immortal. దేహి నిరామయుండు. And his nectar eye. గణితింపక దేహి చావు పుట్టుకల మోహ నిబంధనలు ముద్దలు లేవు. The indweller has no insignia like bondage or liberation, birth or end. కాని ఆత్మ అందరి యందు ఉంటున్నది. ఎవరైనా నా ఆత్మ చచ్చిపోయిందని ఎవరైనా చెప్పగలరా? The spirit atma is present in everybody. Can anyone say there is no atma in me? పంచభౌతికమైనటువంటి దేహం కూలినప్పటికీ పరమాత్మ తత్వం అనేటువంటి శాశ్వతంగా ఉంటుంటుంది. The body of senses may be lost in the passage of time, but the self continues on and on. అంతవరకు జీవితం అనేటువంటి నేను దాంట్లో నిండి ఉంటుంటుంది. So long there is atmic principle within you, the body is functional, the negative. కాని నీలేగినమే పరమోస్తుంటి ప్రతిబింబమే కనిపించింది. Therefore, without the main object, you cannot find reflection. ఒక చిన్న ఉదాహరణ. A small example. మన ఇంటిలో బావి ఉండాలి. There is a well close to our residence. ఇంటి పైన డ్రింకింగ్ వాటర్ ట్యాంక్ ఒకటి ఉన్నది. And there is a tank with drinking water. పెద్ద చెరువు ఒకటి ఉన్నది. And we also find the river there. కాని సముద్రం కూడా ఒకటి ఉన్నది. There is ocean also on the other hand. నదులు కూడాను ప్రవహిస్తున్నాయి. And the rivers flow. అన్నింటి యందు సూర్యుడు ప్రతిబింబం కనిపిస్తున్నాడు. And the reflection of the sun is noticed in all the river, the sea, and the hill. నీ గృహంలో ప్రవేశించితే నీకు ఏ సూర్యుడు కనిపించడు. But the moment you get into your home, you don't find the reflection of sun. కనుకనే మన దేహం అనేటువంటి ఒక శరీరము జీవుడు అనేటువంటి వాడు ఉన్నాడు. Therefore, within our body is jiva, the individual soul. ఇదంతా కూడా ఒక జలం వంటిది. This all amounts to water. జలం ప్రవహిస్తుంది, నిలిచిపోతుంది. The water flows or stagnates. కానీ ప్రవహించేంత వరకు కూడా ఆ జలంలో సూర్యుడు కనిపిస్తుంటాడు. In a flowing water, you certainly notice sun. ఒక సూర్యుడు జగత్తులో గమనకు ఒక్కొక్కరే కనిపించు. ఇది మా ఇండియా దేశం యొక్క సూర్యుడు, మీది అమెరికా యొక్క సూర్యుడు. మీకు రాత్రి అయినప్పుడు మాకు పగలవుతుంది, మాకు పగలైనప్పుడు మీకు రాత్రి అవుతుంది. దేర్ ఇస్ ఓన్లీ వన్ సన్. There is nothing like Indian sun, American sun. If that is night for you, this is the daytime, the other side of the globe. కాలం వ్యత్యాసమే కాని జలం ఒకటే. It is only the difference of time, but that existence remains the same. కాబట్టి ప్రతి మానవుడు కూడాను ప్రవాహం వంటి వాడే. So every human being is a flow. కానీ ఈ ప్రవాహం అన్ని రకములైనటువంటి పనులు చేసినప్పుడు అన్నింటి ఎందుకు కూడా ప్రతిబింబం కనిపిస్తుంటుంది. Therefore in this flow you find the reflection. దైవం అన్ని దైవాలకు కూడా చేరడానికి వీలు కాదు. అండ్ ఇట్స్ యు కెనాట్ అండర్స్టాండ్ గాడ్ ఇన్ ఎ డిఫరెంట్ వే. గాడ్ ఇస్ వన్. గాడ్ ఇస్ వన్. ట్రూత్ ఇస్ వన్. ట్రూత్ ఇస్ వన్. లవ్ ఇస్ వన్. లవ్ ఇస్ వన్. లివ్ ఇన్ లవ్. లివ్ ఇన్ లవ్. కనుక నీవు ప్రేమతో సత్యంతో జీవిస్తూ ఉంటుంటే అన్నిటి ఎందుకు దైవత్వం గోచరిస్తుంది. వెన్ వన్స్ యు లివ్ ఇన్ లవ్, వెన్ వన్స్ యు లివ్ ఇన్ ట్రూత్, గాడ్ విల్ బీ విత్ యు ఆల్వేస్ విత్ యు ఇన్ సపోర్టింగ్ యు. కనుక దైవం ఒక్కడే. God is one. అది ఎవరు? Who is he? Myself. ఎవరికి వారు నేనే దైవము అనుకోవాలి. Each one should clearly establish, affirm and confirm. కానీ అహంకారం కానీ ఇంకే విధమైన యొక్క ప్రతిబింబం కానీ మనకు కనిపించదు. It is not egoistic statement nor observation made on the basis of reflection. ఎదుటి వాడు దేవుడే, నేను దేవుడే అనేటువంటి రెండింటి సమత్వంగా తీసుకోవాలి. ఐ షుడ్ నో దిస్ ప్రిన్సిపల్ ఆఫ్ వన్నెస్ దట్ ఐ యామ్ గాడ్ అండ్ అదర్ పర్సన్ ఇస్ ఈక్వల్ టు గాడ్. నీ ఎవరితోనో నీవు జగడ వేస్తున్నావంటే ఎవరితోనో కాదు, నీతో నీవే జగడ వేస్తున్నావు. ఇన్ ఫ్యాక్ట్ ఇఫ్ యు ఆర్ ఇన్ కాన్ఫ్లిక్ట్ విత్ ఎనీబడి, యు ఆర్ కాన్ఫ్లిక్ట్ విత్ ఇన్ యువర్ సెల్ఫ్. ఎవరో నా నిమిత్తం అయి వచ్చినటువంటి వాడు ఓడిపోయినాడు. యు విల్ సే దట్ ది అదర్ పర్సన్ లాస్ట్. కానీ ఎవరో ఓడిపోయినారని భావించకూడదు, నేనే ఓడినాను. Never consider the other man has lost. No. దానికి కూడా నువ్వు తన్ను తాను పోల్చుకోవాలి. దేర్ఫోర్ యు హావ్ టు కన్సిడర్ యువర్ సెల్ఫ్ ఇన్ ఎవ్రీ ఆస్పెక్ట్. ఆ విధంగా పోల్చుకోకుండా అతను పరాయ వాడు, నేను నా సొంతం వాడు అని అనుకుంటే అక్కడే భేదం వస్తుంది. On the other hand, if you go by differences that you are separate from others, well, that leads to kind of diversity. గెలుపు ఓటర్లు అంతా కూడాను మానవునికే జరుగుతుంటాయి. And this kind of victory or loss, they do happen to every human being. కానీ ఒకరినొకరు మనము దూషించుకుంటుంటాం. బట్ వి బ్లేమ్ ఈచ్ అదర్. నీవెవరు? హూ ఆర్ యు? హూ ఆర్ యు? హూ ఆర్ యు? ఐ యామ్ బాడీ.
say, I'm body. Body enta varaku untundi? How long the body lasts? Idi kevalam eppudu pothundo emo. Neeti pidugu vale eppudu untundo churi pagili pothundi. Body is like a water bubble. It may drop down any moment of time. కాబట్టి తాత్కాలికంగా ఉండేటువంటి ఒక దేహము నేనని నీవు చెప్పగలవు. యూ కెనాట్ క్లెయిమ్ టు బి బాడీ విచ్ ఇస్ టెంపరీ ఎఫిమరల్ మైండ్ హూ ఆర్ యూ ఐ ఆమ్ మైండ్ అంటారు. దెన్ ఇఫ్ యూ పుట్ ది క్వశ్చన్ హూ ఆర్ యూ ది రెస్పాన్స్ ఇస్ ఐ ఆమ్ ద మైండ్ మైండ్ అనుకుంటే ఏమిటిది బండల్ ఆఫ్ డిజైర్స్ వాట్ ఈస్ మైండ్ మైండ్ ఇస్ బండల్ ఆఫ్ డిజైర్స్ మైండ్ కు ఒక రూపం లేదు. మైండ్ హాస్ నో ఫార్మ్ కోరే కోరికలంతా కూడా మైండ్ గా రూపొందుతుంది. And all desires constitute the mind. కనుక ఇవన్నీ కూడా ఎప్పుడో ఒకతోని మనకు దూరమయ్యేటువంటివి. And the desires must leave you at one time or other. కనుక మానవుడి నాడు మైండ్ని పట్టుకొని చూస్తే మన మైండ్ మంకీ మైండ్ అంటారు. Therefore you cannot identify with your mind because mind is monkey mind. కానీ మైండ్ కావాలి. But you should have the mind befitting a man. Monkey mind kaakoddu. It should not be monkey mindedness. Karuka nenu manavudu. We are human beings. Daivam manushariyu peena. God is in human form. Karuka daivamu ee manushya roopamlo unnadu. God is present in human form in front of you. Kabatti body ni duram betti nenu devudanu ani prathibimbani manam poojinchali. And you should distance yourself with the body identification and experience the divinity within. Tapanchimlo kodanu raati bommaru emaina jarigindante chesindarante daniki oka mandiram katti daniki oka poojalu puraskaram chestuntaru. If any idol is made, we consecrate the temple, install it there, the idol, and start worshiping the idol. Aa statue ekkadi? Where from you got this statue? Neevu chesinide. It is of your own making. కానీ నీవు చేసినటువంటి స్టాచ్యూను నీవు పూజిస్తున్నావు కానీ నిన్ను నీవు పూజించలేదు. యు ఆర్ వర్షిపింగ్ ద ఐడల్ స్టాచ్యూ దట్ యు హావ్ మేడ్ అండ్ యు ఆర్ నాట్ వర్షిపింగ్ యువర్ సెల్ఫ్. కాబట్టి నిన్ను నీవు పూజించుకోకుండా ఏదో విగ్రహాలు పూజిస్తున్నామంటే విగ్రహాల వల్ల వచ్చినటువంటిది విపరీతమే కానీ సుఖం కాదు. ఇన్ఫాక్ట్ ఇఫ్ యు డు నాట్ కన్సిడర్ యువర్ సెల్ఫ్ సుప్రీం అండ్ గో బై వర్షిపింగ్ ఆర్ ఐడల్స్ ఆర్ ఐడోలాట్రీ ఇట్ ఇస్ ఆల్ యూస్లెస్. కనుక ప్రతి మనిషి కూడాను మన ఎందున్నటువంటి యొక్క ఆత్మతత్వాన్ని మనము గౌరవించాలి. Therefore everyone should respect the self within. ఆత్మవిశ్వాసము నిజమైనటువంటి యొక్క విశ్వాసము. The true confidence is that of self confidence. కానీ విగ్రహాల విశ్వాసము అది తాత్కాలికమైనటువంటిది. The faith or confidence the idol is just temporary. తెలిపిపోయినప్పుడు ఆ వెంకటేశ్వర స్వామి అంటారు. When you go to Tirupati, you say you are taken by surprise. Venkateshwara, you say. Venkateshwara Swami na kuladevamu ane pogurtuntaru. And you go on praising Lord Venkateshwara, that is the presiding deity of your family. Vrindavan velinappudu Krishnudu maa devudu. When once you go to Vrindavan, you say Krishna is our God. Krishna yokka peru petti poojistuntaru. And you give name to God and start worshipping him. Mari Ayodhya poyinappudu Ramudu maa devudu. When you go to Ayodhya, you say Rama is my God. కానీ దేశ పరిస్థితులను బట్టి అక్కడ ఆయా పేర్లు పుట్టినాయి. కానీ భగవంతులకు దేవుడు రాముడు కృష్ణుడు వెంకటేశ్వరుడు సాయిబాబా అనేటువంటి భేదం ఏమాత్రం లేదు. దీస్ ఆర్ ది నేమ్స్ దట్ వీ హావ్ గివెన్ టు గాడ్ డిపెండింగ్ అపాన్ ది లొకేషన్ జియోగ్రఫీ అండ్ ది స్పేస్ బట్ గాడ్ హ్యాస్ నో స్పెసిఫిక్ ఫామ్ లైక్ రామ కృష్ణ సాయిబాబా. కనుక ప్రతి మానవులకు ఒక్కొక్క రూపం ఉంటుంటుంది. A human being has got a definite form. Kabatti human life anetundi shastram anetundi kaadu. So human life is not permanent. Kanuka shastram anetundi oka aatma tattvanni manam visheshinchali. We should have full faith that immortal eternal principle of atma the self. Prema swarupulara embodiments of love. Enteyo kachu petti meeru ikkadiki vastuntaru. You spend lot of money and reach this place. అనేక కష్టములకు వచ్చి మీరు ఇక్కడ చేరుతుంటారు. యు బేర్ మెనీ డిఫికల్టీస్ అండ్ ట్రబుల్స్ ఇన్ని కష్టములకు ఇన్ని నష్టములకు మీరు గురి అయ్యి ఇక్కడికి వచ్చి చేరి ప్రయోజనం ఏమిటి? వాట్ ఈస్ దట్ యు గెట్ బై బేరింగ్ ఆల్ దిస్ ట్రబుల్స్ అండ్ డిఫికల్టీస్ టు రీచ్ దిస్ ప్లేస్? దైవం ఏకత్వంగా తీసుకోవాలి. యు షుడ్ కన్సిడర్ గాడ్ యాస్ వన్. అప్పుడే మనకు శాంతి కలుగుతుంది. దెన్ ఓన్లీ యు విల్ రిమైన్ ఇన్ పీస్. ఆ ఏకత్వం కుదరనంత వరకు కూడా మనకు చంచలత్వమే ప్రాప్తిస్తుంది.
Without this oneness, you're always wavering, you're always disturbed. మతములన్నీ వేరు, మార్గము ఒక్కటే. Religions are different, but the destiny goal is one. గృహచింతలను వేరు, గృహచింతలు. And all of our thoughts relating to family are different. కాని ఆశలు ఒక్కటి. But the basic reality of the desire is one and the same. ఈ విధంగా మతములన్నీ కూడా వేరైనప్పటికీ మాట ఒకటే గాని. Though religions are different, but the praise of God is one and the same. Good and bad రెండు పదములు ఉంటున్నవి. ఈ గుడ్ అనేటువంటి పదములు ఒక్కొక్క నోటి యందు వస్తుంది, ఒక్కొక్క నోటి యందు బ్యాడ్ అని వస్తుంది. There are two words, good and bad. One speaks good, the other one speaks bad. కాని పెదవులు వేరు వేరే, కాని సౌండ్ వేరు వేరే, కాని రెండు ఒక్కటే. The lips and there is variation in the sound, but the word is same. నేను బ్యాడ్ మ్యాన్ అంటారు. You say, I'm a bad man. రెండవ దినము గుడ్ మ్యాన్ అంటారు. Next day you may say that I am a good man. గుడ్ అండ్ బ్యాడ్ అనేటువంటిది మానవుడు పెట్టేటువంటి పేరే. గుడ్ అండ్ బ్యాడ్ ఆర్ రిలేటెడ్ టు యువర్ మైండ్ అట్ దట్ మోమెంట్ ఆఫ్ టైమ్. మనుషుడు కల్పించినటువంటిది. And whereas the mind is non-apparent. నీవు ఎప్పుడు కూడా నువ్వు గుడ్ వాడే. You are always good. లైఫే మనది చాలా మంచిది. Life is very precious. కనుక దైవం మనుష్య రూపేణ అని, మనుష్యుడు అనేటువంటి వాడు మనుష్యుడు కాదు. Therefore, we should not consider ourselves as simple human beings. No, you are essentially divine. ఏ దేవుని యొక్క పేరు పెట్టినప్పటికీ, ఏ దేవుని యొక్క రూపం పెట్టినప్పటికీ, అందరి ముఖము ఒకటిగానే ఉంటుంటుంది. మనుషుడి ముఖమే ఉంటుంటుంది, కానీ మరొక రూపం ఉండదు. సో యు మే హ్యావ్ ఎనీ నేమ్, ఎనీ ఫామ్, బట్ ఎసెన్షియలీ యువర్ సెల్ఫ్ ఈజ్ సేమ్. కనుక మనం రూపాన్ని తీసుకోకూడదు. సో వీ షుడ్ నాట్ గో బై ఫామ్. వారు చేసినటువంటి యొక్క మహత్తరమైనటువంటి శక్తి భావాన్ని మనం పుట్టాలి. వీ షుడ్ అండర్స్టాండ్ ద స్పిరిట్ బిహైండ్ ఇట్, ద మోటివ్ బిహైండ్ ఇట్, అండ్ సీక్రెట్ థాట్ బిహైండ్ ఇట్. కనుక మన మనసు ఒక్కటిగానే పెట్టుకోవాలి. వీ షుడ్ బి సింగిల్ మైండెడ్. మనం మంకీ మైండ్గా కాకూడదు. వీ షుడ్ నెవర్ ఎంటర్టైన్ మంకీ మైండ్. నువ్వు మనిషిగా పుట్టావు కాబట్టి నీకు మనిషి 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 ఉండాలి. బీయింగ్ ఎ హ్యూమన్ బీయింగ్, యూ షుడ్ హ్యావ్ హ్యూమన్ క్వాలిటీస్. హ్యూమన్ మైండే ఉండాలి. యూ షుడ్ హ్యావ్ హ్యూమన్ మైండ్. కానీ మనిషిగా పుట్టి పశువు యొక్క ప్రవర్తన ఉంటుంటే అది ప్రయోజనం లేదు. You are a human, but if you are bestial, full of animality, what is the use? నీవు కేవలము ఒక సన్యాసిగా ఉండకూడదు. You should not remain a renunciant even. సన్యాసి కూడా ఒక మానవుడే. Even renunciant is also a human being. మనిషి ఒక మానవుడే. And normal human being also verily same. దైవము మానుష్య రూపమే. So both of them are human in form. దైవము ఎల్లెడలా ఉంటున్నాడు. And God is present in everyone. ఒక చోట ఉండి ఒక చోట లేకపోవటం లేదు. There is no place without God. Sarvata palipadam tasasrato shirobho sarvata srutiman loke sarvamam uttisthate. All heads are his, all ears are his, all hands are his, all legs are his. He is present in everyone, in every limb of the body. Prema swarupulara, embodiments of love. Mee ento pavitramaina hrudayude. You are all sacred hearted indeed. Kani ee desires anetvanti clouds vachi cheri mimmannanta maya chestundali. But however, the clouds of desire appear and spoil you. Kani clouds anetunte emiti? What are the clouds? Kadiri poyetunte. They come and pass on. Kani kadina prabhu suryudu paina vachinappudu suryudu manaku maru povutadu. When once clouds clear, you can see the sun. I want God. Nen divine kavali. I should be divine. Kani ee naadu divine kaakunda deep wine. Today we don't want to be divine, but we want deep wine. Wining chat dal tagatame untunnaru kani manam deep dimension ki raavatam. You are after the wine, in fact you are divine. Okka thuri ramanna tarvata jeevithamanta ramane undali. When once you start chanting Rama's name, the whole life should be spent likewise. Kani inaadu Rama antadu, repadi dinam kashtam vaste ramulu photo teesestadu. Today he says Rama. If he faces any difficulty on the following day, he removes his picture.
తిరిగి కృష్ణని పెట్టుకుంటాడు. అండ్ దెన్ హి విల్ హావ్ కృష్ణాస్ పిక్చర్ ఇన్ హిస్ ప్లేస్. చూడండి, ఒక్కొక్క సినిమా ఒక భక్తుడు ఎప్పుడు కూడా శివసేవ చేస్తున్నాడు. వన్ డివోటీ వెంట్ ఆన్ వర్షిపింగ్ శివ, శివుని పూజిస్తూ ఉంటున్నప్పుడు ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ నిరంతరం చెప్పేటువంటి. ఇన్ ద ప్రాసెస్ ఆఫ్ వర్షిపింగ్ లార్డ్ శివ హీ వెంట్ ఆన్ రిపీటింగ్ హిస్ నేమ్ ఓం నమ శివాయ. కానీ కొంతకాలమునకు ఆ శివుడు తనకేమి మేలు చేయలేదు. హీ కుడ్ నోటీస్ దట్ హీ వాజ్ నాట్ బెనిఫిటెడ్ బై లార్డ్ శివ. లేచాడు, ఆ శివుని ఫోటో బబ్బీలో పెట్టేశాడు, రాముని ఫోటో పెట్టుకున్నాడు. హీ గాట్ అప్ అండ్ రిమూవ్డ్ శివాస్ ఫోటో కెప్ట్ ఇన్ ద అల్మైరా అండ్ హీ కెప్ట్ దేర్ రామాస్ పిక్చర్ ఇన్ దట్ ప్లేస్. రాములకు పూజ చేసినప్పుడు కూడాను కొంతకాలం శాంతిగా ఉన్నది, తర్వాత అశాంతి బయలుదేరింది. దో హీ వాస్ పీస్ఫుల్ ఇనీషియలీ, హీ లాస్ట్ దట్ ఎగ్జిస్టింగ్ పీస్ ఈవెన్ ఆఫ్టర్ వర్షిప్. రాముల ఫోటో కూడాను ఒక అదే బీరువులో పెట్టేశాడు. సో హీ రిమూవ్డ్ రామాస్ పిక్చర్ కెప్ట్ ఇట్ ఇన్ ద సేమ్ అల్మైరా. మరి గురువు దగ్గరికి వెళ్ళి రాముడు నాకేమి చేయలేదు స్వామి. అండ్ దెన్ హి వెంట్ హిస్ గురు అండ్ సెడ్ దిస్ రామా హాస్ నాట్ డన్ ఎనీథింగ్ టు మీ స్వామి. ఆ గురువు చెప్పాడు కృష్ణుని పూజ చేయన్నాడు. అండ్ గురు సెడ్ యు వర్షిప్ కృష్ణ. కృష్ణ ఫోటో పెట్టాడు. హి కెప్ట్ కృష్ణాస్ పిక్చర్. నిరంతరం కూడాను గోపాలకృష్ణ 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 అని గోపాలకృష్ణుని ఏమని చెప్తూ వచ్చాడు. Throughout the day he went on chanting singing the glory Gopala Krishna Gopala Krishna. Mari konni dinamulu ganta kudanu ashanti vachetappudiki aa Krishna photo kuda abhijavudu pettadu. After a couple of days he was not peaceful, he removed Krishna's picture also, kept it in the almirah. Mari evaro oka stree aame bhaktralani aame vachindi. A lady came to him, an ardent devotee. Ayya devi pooja anta chesi prayojanam emiti, what is the use of all this? దేవి పూజ చేయమన్నాడు. బెటర్ యు వర్షిప్ గాడెస్ నౌ. గాడెస్ గాడెస్ సన్ అయినప్పుడు ఆ ఫోటో పెట్టింది. దెన్ హి హస్ ఇన్స్టాల్ ద పిక్చర్ ఆఫ్ గాడెస్ దిస్ టైం. మొదటి దినమో పూజ చేస్తూ వచ్చింది. ఫస్ట్ టైం షీ స్టార్టెడ్ వర్షిపింగ్. ఆ వర్షిప్ చేసినప్పుడు ఊదుత్తులు పెట్టింది. అండ్ దెన్ షీ కెప్ట్ ఇన్సెన్స్ అండ్ స్టిక్స్ దేర్. అప్పుడు ఆ ఊదుత్తులు పొగ అంతా కూడాను బీరువు వైపున వెళుతూ ఉండాలి. All this flavor and the perfume started moving towards Almaira. Ayyo nenu ee vodutulu devi kosam pettanu kani ee lopala pettinatvanti oka devudu kosam pettaledu. Now he started feeling the fragrance and perfume are for devi and not for Rama Krishna in the Almaira. Okariki pettindi inkokati teeskuntunnara. In fact the other person is receiving and this is meant for devi here. Appudu devi pratyakshamayi, then devi manifested there. Pichi manavuda, ఓ మ్యాడ్ క్యాప్, ఇదే నీ భక్తి? ఇస్ దిస్ ద డివోషన్? కొన్ని దినాలు రాముని పూజించావు, కొన్ని దినములు శివుని పూజించావు, కొన్ని దినములు కృష్ణుని పూజించావు, నన్ను ఈనాడు పూజిస్తున్నావు, నన్ను ఈనాడు తిరిగి పెడతారు. ఫర్ కపుల్ ఆఫ్ డేస్ యూ వర్షిప్ రామా, లేటర్ కృష్ణ, సమ్ టైమ్ శివ. టుడే యు ఆర్ వర్షిపింగ్ మీ, టుమారో యూ మే నాట్. వేర్ ఇస్ ద గ్యారంటీ? కనుక నా గతి ఏమవుతుందో. దేర్ఫోర్ ఐ డోంట్ నో వాట్స్ ఎవర్. ఇది కాదు నిజమైన పూజ. This is not true worship. Embodiments of love. మీరు ఎప్పుడు నిరంతరము ప్రేమతోనే ఉండండి. Remain in love throughout. నా బిడ్డలు నా భార్య నా బంధువులు అని వారు మాత్రమే ప్రేమతో కూడుకోవద్దు. Don't limit your love to your family, to your children and to your relations. ఎవరిని చూసినప్పుడు వారంత భగవత్ సుప్రీ. Whomsoever you meet, understand that he is divine. ఆ విధమైన యొక్క సర్వుడు ఎందు ప్రేమను పుచ్చుకొని ప్రేమను ఇచ్చుకొని మనం సత్యంతో జీవించాలి. Therefore understanding love within you, love in everybody in the entire vicinity and humanity, live in love. కనుక నిరంతరము నేను ప్రేమ సత్యమునే మాత్రమే బోధిస్తుంటాను. భగవాన్ కంటిన్యూస్లీ గివ్స్ హిస్ డివైన్ మెసేజ్ ఆన్ దీస్ టూ ప్రిన్సిపల్స్, సత్య ద ట్రూత్, ప్రేమ లవ్. అది నిమిత్తమే నేను అనేక సభలంతా జరుపుతుంటాను. భగవాన్ అడ్రెస్సెస్ మెనీ అసెంబ్లీస్ only to give the divine teaching of love and truth. ee naadu meerandaru ikkadiki vachi swami vaaku vinnenduku naaku entho santosham. Bhagavan is extremely happy that you have listened to his divine message, the quintessence of the message being to one the truth, the other love. Nenu inta mandi premaku nenu guri ayyanu kada, meerandaru raavatam anta kuda naa nimittamai. You all have assembled here for Bhagavan only. ఇవన్నీ కూడా మీరు ఆచరణలో పెట్టితే, if you practice Bhagavan's teaching, అది నాకు మీ మాట మిమ్మల్ని చూసినందుకు మీ మాటలు విన్నందుకు
నాకు ఎంతో ఆనందం వస్తుంది. దట్ విల్ మేక్ భగవాన్ వెరీ హ్యాపీ ఫర్ హ్యావింగ్ కమ్ ఆల్ అలాంగ్. ఇఫ్ యూ ప్రాక్టీస్ దట్ విల్ మేక్ హిమ్ ఎక్స్ట్రీమ్లీ హ్యాపీ. ఈనాడు ఇంతమంది వచ్చారు కనుక మీరందరికీ కూడా పవిత్రమైన ప్రేమానందములు నేను మీకు తెలుపుతున్నాను. Bhagavan blesses you all. So many people are assembled here. Let all of you be full of love. Let all of you lead the life of bliss. మీరందరూ కూడాను లాంగ్ లైఫ్, హెల్తీ లైఫ్, హ్యాపీ లైఫ్, పీస్ఫుల్ లైఫ్గా ఉండండి. Bhagavan blesses you all such that you will lead a long life, peaceful life, healthy life and the divine life. Happy life. Happy life. కుమార్ శర్మ గారు, రాహుల్ శర్మ గారు వాళ్ళ బృందాన్ని సంతూరు వాద్యంతో మనలందరినీ ముగ్ధ మనోహరులు చేయడానికి రాబోతున్నారు. ఐ వెల్కమ్ పండిట్ శివకుమార్ శర్మ గారు, రాహుల్ శర్మ గారు.
the storm clouds gather, He's the one to bring the calm. That's why all the hearts are singing, Sai Ram, Sai Ram, Sai Ram, Bhagavan, Sai Ram. With a lamp of love, you'll never be in darkness. If you hold it near, it'll take you far. Oh, the lamp of love is illumination to see what you really are. Oh, Prema Swarupa, embodiments of love, we all belong to the one who holds the vast blue dome above. With the lamp of love, you'll never be in darkness. If you hold it near, it'll take you far. With the lamp of love, you'll never be in darkness. That's a promise, that's a promise.
ashay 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 kuch paane ki ho aas aas koi arma ho jo khaas khaas ashay ashay हर कोशिश में हो बार बार कर दरियाओं को आर पार आशाएं तूफानों को चीर के मंजिलों को छीन ले आशाएं खिले दिल की उम्मीदें हंसे दिल की अब मुश्किल नहीं कुछ भी नहीं कुछ भी आशाएं मिले दिल की उम्मीदें हंसे दिल की अब मुश्किल नहीं कुछ भी नहीं कुछ भी कोशिश में हो बार बार कर दरियाओं को आर पार आशाएं